มาฮอดเฮือนฮอดซานแล้วจ้าพี่น้อง ได้แป๊บเดียวก็มา อาจ๊ะเอ อยู่กับไผ อย่าออกมาได้ อย่าออกมาได้ เมยเอาน้องเนี่ย บอกมาลูก เอาจัดเลย ใส่มาเลย ฮะ ไผมา ไปมาลูก แม่นเฒ่าลูก ไผ ไผ ส่อง ส่อง อ่ะ ตุ๊จ้า ตุ๊จ้า สบายดี จ้า อ่ะ ตุ๊จ้า เร็ว สบายดี สบายดี อ่ะ ตุ๊จ้า เร็ว ตุ๊จ้า ตุ๊จ้า อ้ายมาหลิ้นนำ ใช้มีหยัง มีหยังให้อ้ายนะ มาเบิ่งลูก มีหยังให้อ้ายนะ มาเบิ่งลูก หาเงินมื้อนี้ เออ ไปจกไปยับนะ ของตกเลย ไอ้ทำกับไอ้เมยมาหลิ้นนำเว้ย เมย สิไปฉีกเงินนั่นน่ะ เอาขึ้นมาเลย มันสกปรกลูก เงินนะ มันสกปรกเลย อย่าไปจับ เชื้อโรค เอาไปขนมก่อน นี่อาบน้ำแล้ว แล้วมันให้ อาบน้ำ สบายดีเด้อพี่น้อง จะมาฮอด ใกล้ ใกล้สิฮอดตรุษจีนแล้วเด้นี่ วันที่ 16 วันที่ 16 แม่ก็เลยซื้อ วันที่ 6 เดือน 2 นะเธอ แม่ก็เลยซื้อชุดมาให้ ดิใส่มึงเด้อลูก มันคืออยู่บ่ คืออยู่บ่ สวยหลายจ้ะ ทูจ้า เออ ทูจ้า ทูจ้า เกิดกันงามจ้า เบื่อคือมีไพ่มันดึงถิ่มแล้วบ่ ไพ่แล้วมันขาด กินหยังท้องคือจิ๋งต่ำๆนะ อิ่ม แน่นท้องบ่ กินข้าวลูกเนาะ ใช่ไหมเนาะ แม่กินอะไรแม่ มันกินนมสามขีดนั่นนะ มันก็นั่นท้องมัน ลูกจะท้อง มันท้องอิ่มเอง มาเนี่ย มาเนี่ย อย่าออกไปนะ อย่าออกไปนะ เข้ามา เข้ามา อันนี้สุดอลิสพี่น้อง อัดไว้ลูก แพงใน 200-300 300 กว่าบาท 400 ตัวเนี้ย 400 200,000 กว่า เอาเงินบาทไป 400 เจ้าทอนเท่าไหร่ หัว 6,000 เรียบร้อย พอดีบ่แม่ 200,000 เราไปบุญสามคนกลับมา จอย เนี่ย ใครชื่อไหนจอย ไม่มาพี่ อาพี พอดีอยู่บ่ อันนี้เราเลือกเองเด้อพี่น้อง เฮ้ย พอดีมีเอื้อยแล้วซื้อสุดให้อลิสกับน้องทำเอาไว้ใส่มื้อตรุษจีนเนาะ ขอบคุณเอื้อยหลายๆเด้อ เฮงๆรวยๆ คอยถืกหวยทุกงวดนะจ๊ะ ขอบคุณครับ เฮงๆรวยๆเด้อเอื้อยเด้อ สุขภาพแข็งแรงเด้อ ร่ำรวยเงินทอง จ้า ทูจ้า เออ เก่งเก่งเก่งหลาย เก่งหลาย ใส่ด้วยนะ พอดีจ้า ใส่ลูก พอคอยเลือกเอา พอดี เออ น้ำหนัก 30 โล แต่ว่าน้องทำนี่นะสิบ่ฮอด 30 โลหรอก ไปใส่มือเลย ซบเขาบ่เลอะ เอาลองดู ซบเขาส่งนะ ซบใส่รถ ซบเขากันเลย เออ อันนี้ก็ใส่ชุดงามเลยลูก อ่ะ อ่ะ ชุดลูกเนี่ย มันมีสดค่ะ ใส่คู่กับอ้ายไหม พอดีเลยอันเดีย พอดีเลย อ่ะ ใส่คู่กันบ่ลูก ใส่คู่กันบ่ลูก อ่ะ ใส่คู่กันกับอ้าย เด้อ อีนางคู่กันกับอ้าย นี่เสื้อ คู่กันกับอ้าย มันมีนวลพันมา แพงเท่าไดนี่นะ เออ คอยลงไปเอาหาบเครื่องก็แพงอันนี้ ชุดนั่นนี่ก็แพง มันจะดีเลยเนาะ ไปจีนนะ ใส่มันสิใส่ทุกคนเลยค่ะ ก็ใส่เสื้อ ใส่ชุดสีแดง โอ้โห คือแล้วจอย อย่าคือคนไปฉี่ไปเสิร์ชสิงโตนี่แหละ ปลึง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 ฉี่ปลึงปลึงฉี่ ทำ เดี๋ยวก็ไปเอางูไอ้โอยออกมาเสิร์ช เออ ตึงตึงตึงฉี่ตบกดหมูบ่ ใส่ชุดสีแดงเข้าไปเที่ยวเลยนะ อยู่กรุงเทพฯ ที่จีนนะ โอ้ย เสียจ้อ ไปเที่ยวได้ เขาก็เลาะแถวทุ่งนานี่ ไปซ้าย ไปแถวๆตรงนั้นบอก แม่ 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 แม่ขึ้น มาเด้อ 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 ไปเลยเด้อนะ มาไม่รู้ว่ามันใส่ ล่มปากคาบด้วยนะ หมื่นเกิบ พอดีค่ะ เออ นี่พอดี เออ เออ มื้อใส่มื้อนี้เด้อ เรียกลูกค้าเพิ่มนะลูก เรียกมาลูก เจ้าบ่ใส่ลูก บ้านไม่เก่ง อ่ะ ใส่นะ ใส่ไปโชว์มา มา เอาก่อน เออ โอ้ อ้าว ยายรวยสอง โย โย ไปเต้น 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 เอ้า เฮ็ด เอ้า โย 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 เออ เออ ไปแล้วก็เห็นนำ เอ้า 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 โห ท่านั่นท่านี้ โอ้ย ได้เบิดทุกท่าเพิ่นนะ เดี๋ยวครูกับอ้ายมา ครูกับอ้ายเนี่ยเข้าเครื่องนะลูก มาลูกมา เอามา มา มาจัดแกะ แกะ แกะ ชุดงามลูก ดาราเฮาลองใส่มึงดู เดี๋ยว เดี๋ยว นี่อ้าย เดี๋ยวลูกงาม นี่ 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 นี่อ้าย บางคนเป็นอ้ายเด้อ เฮาก็เอากระสอบหัวอาหารน่ะเมยใส่แทน ตัดเอา เฮาก็ เดี๋ยวมีกระป๋องสีแดงสีเนาะบัด อย่าพาลูก อย่าพา ได้แต่ผู้ชาย ใส่คือไปมากๆเลยนะ เอ้ย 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 เวรกรรม ใส่ช่วยมาเลย เอาไปใส่ช่วยๆ ลงมา ไปเด้อ ไปพอดเด้อ ไปเด้อ ไปเด้อ ไปเล่นเด้อ ไปเด้อ ไป ไป ไปพอดนะ ไปทำ ไป มาเร็ว มาเร็วลูกมา โอ้ บ่ น้องทำใส่คือขนาดพี่น้อง ใส่แล้วไปเสิร์ชสิงโตบัดนี้ เออ เออ นี่นั่งกับสิประเทศนี่นั่งเลยพอดทุกคน โอ้ ชุดมันอยากใหญ่ พอดีเลย เออ เออ ปีหน้า 2-3 ปีให้ได้เชิญ ใส่บ่ได้ดอก เออ เอามาใส่ มา มา มวยมา เออ งาม โอ้ย ทรงผมเอามวยแล้วเหรอดิ เออ ผมปลอมเนาะ เอาไปไว้ซะเลย ปล่อยใส่เหรอ มาใส่ ใส่ มาโชว์โตแน่ โชว์โตแน่ มวยอะ มวยมาพี่ อ่ะ มวยเอ้ย เออ นี่มันอลิซงเซอร์ เออ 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 ใส่ชุดอันนี้ไปก่อนมาบุกนะ ฮะ หมอ เฮ้ย เฮ้ย ฮะ ยังใส่อันนี้นะ เอาออกบ่ ไป เดี๋ยวมาใส่บ้างนี่ ข้ามแล้ว ข้าม ข้าม อ๋อ อันนี้แนวหอย หอย แนวหอยซื่อๆ ลูก อ่ะ มวยทรงผมคือหล่อแท้ อย่าดึงนะ อย่าดึงได้ เออ มวยชุด อันนี้ต้องเชื่อ เอาพอด พอด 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 เออ เอาพอด พอด พอด มักอยู่บ่ได้ เอ๊ะ คือลูกจีนได้ คือลูกจีนแล้วบัดนี้งามนะ บ่มีเสื้อใส่เป็นจีนเป็นเจ็บแล้วพี่น้อง บ่แม่นคนจีนแต่เป็นคนจน ใส่ชุดสีแดง อันนี้จะใส่ เอาไปให้เฒ่าล่าเบิ่งไว้ไป เฒ่าล่าเบิ่งไว้ไป อ่ะ ยืนเร็ว อ่ะ ลุก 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 ใส่มือได้เฉย เดือดหนา ถือไว้ ไปแล้ว เฮ้ย เฮ้ย วันที่เท่าไหร่ หยุด หยุด สาวจีนบ่ สาวจีนเด้อ หันมา หันมา เอาเขาคู่กับอ้าย เขาคู่กับอ้าย ลูกเขาคู่กับอ้าย สาวจีนบัดทรงผมนี่บ่เข้าปานใดเนาะ เอ้ย เอ้ย อ่ะ ยิ้มแน่ ยิ้มแน่ อ่ะ ยิ้มแน่ เบิ่ง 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 เบิ่งแน่ เบิ่งความเก่ง โอ้ย ไขประตู อย่าออกได้ อย่าออกได้ ออกมา เข้ามา เข้ามาเพิ่น ถ้ายังไม่เฒ่า ใช่ มันก็พูดกับอัน มันเผาผักเนี่ย เอามาพริกขมิ้น เอาอันนั้น ซอยเด้ นี่ใส่ เอาข้าวโพดให้แล้ว ข้าวโพดเหลืองบ่ เออ ข้าวโพดเหลือง 3 ถุง 50 ยังไม่แห้งไปดอนเนาะ เป็นไงจ๊ะ มีอันอื่นไปดอนเขาร้าน นี่ใส่แนวขายเจ้านะ เฮ้ย ร้านผาหมา คือบ่ขี่เข้ามาพี่ ว่าไผพาจะมานี่ละพันบ่ หลาน บ่หลาน มันเนี่ยไผประตูโหบ่ เออ อยู่นอก เอาน้ำเจ้านี่แล้ว เอาข้าวโพด 3 ถุง 50 เอา ทูจ้า ขอบใจเด้อ ขอบใจแม่ก่อนหน่อย ทูจ้า เอาสิข้าวโพดมา มา มา ทูจ้า มา เอามาขอไม่ใหญ่มา ทูจ้า ไว้ ไว้ ไปแล้ว ลางเทื่อก็เฮ็ด เทื่อก็บ่เฮ็ด เทื่อนี่หิวแฮง ทูจ้า มาลูกมา มากิน โอ้ย ข้อยว่าสิคั่นส้มผักเนาะ เก็บผักมาแต่นา สิลองคั่นเบิ่ง สิเป็นอยู่บ่ ว่าสิเบิ่งในยูทูบ ข้อยอยากกินส้มผัก ข้อยมักกินส้มผักแฮง ผักกาดหิน ผักบั่ว แล้วก็ใส่ผักกะหล่ำเนาะ ผักเจ้าของก็บ่ได้มาคั่นจักเทื่อพี่น้อง คั่นบ่เป็น สะบุญลาวคั่นเป็น ลาวคั่นส้มผักแซ่บเด้ สะบุญ ข้อยน่ะเฮ็ดแนวอื่นก็เป็นเบิด คั่นส้มผักบ่เป็น มันอยากเป็นเพี้ยแม่ผักอันนี้ อ่อมก็แซ่บเด้ ผักกาดหิน แต่ว่ามันแก่แล้วเนี่ย เดี๋ยวไปหาเฮ็ดกินสู่เบาเล่กินก่อนเนาะ เพิ่นนอนนี่แหละ เมื่อคืนเพิ่นเอากะแป้งมาให้เนาะ เอากะแป้งมาให้เสี่ยวเพิ่น นอนนี่ คลิปนี้สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้อง พ้อกันคลิปหน้าเนาะ ฝากเป็นกำลังใจให้เฮานำเด้อ สบาย